ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាทันตกอายุวันเอาสกหังแปะแหลงสมประเกณฑ์ในปุถุโตแต่งบุญประกาคืออายุวันสกหะแปะแหละปุถุโตตบุญนี้จำรองจำรานการเมียนดอลประกุลมาจ่าเทรานุเทระนเวทิโคสามเณรครุประอังกรามทปไดยเพียบประใบดาสังขาดบัดดำบองขนองอากาศบนจำรานประจนประครูปะมุติตาสัจเสื่อมสมุอนุกุลกรองบัดดำบองนังเจจาอธิกาวัดปราปัจจามิตรหายวัดขดลประเทรานุเทระได้เจียมบรรไตรซองประจายอธิกาครุบวัดอารามแตงมาภัยประปีวัดนังครุบตื่นตีจำรานปอดอลอายอดอมอภิบาลรองขาดบัดดำบองนึงมันตรัยกรอมอาวาดครุบรัจนาสมปอนตังอ้อจำรานปอดอลโลกอาจารย์คณะกรรมการพุทธบริษัทจำนอกจึงวัดขดลนึงเย็ดโยมจิพุทธบริษัทได้บานอันเชิญมาตั้งปีประเทศอเมริกหรือก็บรรดาประเทศเซนเซนขาดสกภูมิเซนเซนมารวบรวมจูบจุ่มนักนองทั้งไงนี่คือทั้งไงมือโรยไข่แจดฉน้ำทอไตรสะปุตตะสะกราชปีปอนปรามโรยหาสบวนเตือนนังทั้งไงติอังกีติดับประบวนไข่เมษาฉน้ำปีปอนดับมวยเจกรรมวิธีบนจำรานประจนประเกณฑ์ดอลประครูประจายอธิกาวัดปัสสาโตมโนสังเจตนาพอลพอกดอกจันมอกอัมปีอุบาสกสังวัตนังอุบาสิกามลตายอุปรมตังบดนังเย็ดมัดสกุลอาจารย์คณะกรรมการพุทธบริษัทจัดง่ายตังอ้อดันมันอาจรวบรวมชมุ่ยอ้อในขนมตีนิบานสัตสังตายจิพุทธเมียมกะจนทุนดอยปัสสาโตมโนสังเจตนาเชียร์ทลาขนมกาโกสังอภิวัตวิสัยประพุทธศาสนากอดเจจุยขนมกาก่อสร้างสังคมจิตกัมพูชีเอารุงเรืองริกจำรานรหดมาดอลเป็นนี่ได้ยืนคำต่อสู้ตั้งปีบาทใบต่อเตะทั้งไงนี่ตั้งเนียมจำนวนมกเอาประซองอาจารย์คณะกรรมการพุทธบริษัทจำนวนจึงวัดตังมูลทรงสำแดงในกีระเวะแพะกระดิพีบกาดังคนดอกเชียร์เชยบมพัดดอลบาสะสังวัดอุบาสิกามาเตวพร้อมแต่งเนี่ยรวมดำนาได้บานแหล่บองบริจาจระใจจำนายดำตนทนเทียนเดเมียนบานตอลคลุนดังเปลวเวียดเมียนดำไล
ធ្វើដំណើរផ្លោះហោះតាមយន្តហោះដែលមានចម្ងាយរាប់សែនម៉ឺនគីឡូម៉ែត្រឆ្លងកាត់សមុទ្រសាគរដ៏ធំធេងបង្កើតជាឆន្ទៈដែលមានឧបាសកសង្វត្តនិងឧបាសិកាម៉ែលតៅជាប្រធាននេះបង្កើតជាកម្មវិធីបុណ្យនេះដើម្បីប្រគេនដល់ព្រះគុណម្ចាស់ព្រះចៅអធិការវត្តក្ដុលដូនទាវរបស់មូលដ្ឋានយើងពុទ្ធបរិស័ទនៅក្នុងតំបន់នេះមានទាំងកម្មវិធីរាប់បាតប្រគេនដល់ព្រះសង្ឃចំនួន125អង្គថែមទាំងធ្វើពិធីចែកទានដល់អ្នកក្រខ្សត់ទៀតផងកម្មវិធីបុណ្យកំពុងតែបានប្រព្រឹត្តទៅប្រកបដោយបរិយាកាសដែលមានទឹកចិត្តសប្បាយរីករាយគួរឲ្យមានមោទនភាពតន្តកោបរិយជរដ្ឋផុតភពថែនដែនផុសទាទៅបាត់ហើយនៅសល់តែរស្មីក្រហមព្រឿងព្រឿងឯនីជើងមេឃដ៏សែនឆ្ងាយមិនតែប៉ុណ្ណោះទៀតសោតចំណោវិយោបក់មកតុងសាសនាតុងជាយតុងជ្រុងរេរមហាក់ដូចជាកំពុងតែអោនលំទូនឲ្យពរសពសាធុការដល់ញោមញាតដែលចូលរួមក្នុងកម្មវិធីបុណ្យកំពុងតែមានទឹកមុខស្រស់ថ្លាញញឹមញញែមស្រស់ស្រាយសប្បាយដោយមេត្តាធម៌ជាមួយគ្នាសទ្ធាជ្រះថ្លាដល់ដងឧត្តមរបស់ឧបាសកសង្វត្តនិងឧបាសិកាម៉ាល់តៅព្រមទាំងញោមញាតជាពុទ្ធបរិស័ទកើតឡើងក្នុងទីនេះគឺជាកាយវិការដ៏សប្បុរសធម៌មួយដែលអ្នកដឹកនាំគ្រប់ប្រទេសគេប្រាថ្នាចង់បានអ្នកប្រាជ្ញគ្រប់រូបក៏ចង់បានជាវត្ថុបំណងរបស់ព្រះពុទ្ធបរមគ្រូទ្រង់មានព្រះពុទ្ធដីកាថាជាមាគាមួយដ៏ប្រពៃដល់មនុស្សគ្រប់គ្នាកម្រនឹងអាចធ្វើបានព្រោះជាសេចក្តីសង្ឃឹមនឹងការស្រឡាញ់រាប់អានមនុស្សជាច្រើនគ្នាផងដែរកើតឡើងក្នុងលោកគេក៏ចង់រស់យើងក៏ចង់រស់គេក៏ចង់សុខយើងក៏ចង់សុខបើបានរស់បានសុខចេះបែងចែករំលែកដល់គ្នានឹងគ្នាយ៉ាងនេះមនុស្សនោះរស់នៅក្នុងលោកប្រកបទៅដោយមេត្តាធម៌អាចរស់រៀនមានជីវិតនៅក្នុងលោកបរិបូរដោយសេចក្តីសុខចម្រើនណាស់ហើយបើសិនជាមនុស្សរົບគួនបៀតបៀនគ្នាទៅវិញมันអាចនាំសេចក្តីសុខដល់មនុស្សជាតិបានឡើយថ្ងៃនេះគឺជាថ្ងៃដ៏មហោឡារឹកដែលកំពុងប្រព្រឹត្តកម្មវិធីពោពេញទៅដោយបុណ្យកុសលនិងអានិសង្សដូច្នេះអ្នកដែលចូលរួមក្នុងកម្មវិធីបុណ្យនេះក៏សូមអនុមោទនាទទួលយកនៅអត្ថមនុញ្ញផលតាមការប្រាថ្នាជាថ្មីម្ដងទៀតសូមឲ្យឧបាសកសង្វត្តនិងឧបាសិកាម៉ាល់តៅនិងអ្នករួមវិភាកទានទទួលនៅសេចក្តីរាប់អានដ៏ស្មាក់ស្មោះអំពីពុទ្ធបរិស័ទដែលនៅក្នុងតំបន់នេះព្រមទាំងព្រះសង្ឃអាចារ្យគណៈកម្មការវត្តទាំងមូលជាចុងក្រោយយើងខ្ញុំទាំងអស់គ្នាសូមលើកដៃបួងសួងដល់គុណប្រតនៈត្រៃគុណកៅទាំង3ទេវតាឆ្នាំថ្មីកិរណីទេវីជួយប្រសិទ្ធីពលីជ័យប្រទានអភ័យបណៃដល់ញោមដើម្បីថែរក្សាការពារទុកឲ្យរស់ឲ្យរៀនឲ្យមានជីវិតបានយូរពីព្រោះរស់នៅយូរជួយថែរក្សាការពារសាសនាទេវតាដែលនៅទូទាំងសកលកម្ពុជារដ្ឋជាពិសេសព្រះភ័ក្រព្រះអង្គព្រះភ័ក្រ4ដែលមានទ្រង់បារមីស័ក្តិសិទ្ធសូមជួយបីបាច់ថែរក្សាការពារញោមទាំងពីរឲ្យសមស្របជួបប្រទេសតែសេចក្តីសុខសេចក្តីចម្រើនទាំងដំណើរទៅទាំងដំណើរមកកុំឲ្យមានមួមីភ័យអសន្នអន់ក្រអាពាធបៀតបៀនអ្វីឡើយមិនតែប៉ុណ្ណេះទៀតសោតជាកិច្ចចាប់ផ្ដើមក៏សូមរំលឹកបន្តិចដែរឧបាសកសង្វត្តនិងឧបាសិកាម៉ាល់តៅក៏ធ្លាប់ជាញោមឧបត្ថម្ភតែងតែជួយទំនុកបំរុងខ្ញុំផ្ដើមដល់ខ្ញុំបករណាអាត្មាភាពជារឿយរឿយហើយមិនមែនតែខ្ញុំបករណាអាត្មាមួយអង្គទេគឺមានច្រើនកន្លែងទៀតតាមដឹងដំណឹងគាត់ខិតខំធ្វើការនឿយហត់យកកម្លាំងទៅបដូរដើម្បីបានរូបិយវត្ថុចិញ្ចឹមទំនុកបំរុងខ្ញុំផ្ដើមគ្រួសារស៊ូផ្ដាច់ពីមាត់ព្រាត់ពីកបែងចែករំលែកមកដល់មាតុភូមិកម្ពុជាជួយកសាងក្នុងសាសនាជួយឧបត្ថម្ភដល់ព្រះភិក្ខុសង្ឃកំពុងតស៊ូរៀនសូត្រទៀតផងមិនតែប៉ុណ្ណោះគាត់បានបញ្ចេញស្នាដៃកសាងដូចជាវត្តអូក្រិតនៅស្រុកមោងគាត់បានកសាងខ្លោងទ្វារនោះអស់ប្រាក់ប្រហែលជាង4000ដុល្លារកសាងសាលាធម្មសភានោះអស់ជិត40000ដុល្លារហើយកសាងព្រះវិហារធ្វើផ្កាប្រាក់នោះចំនួន3ដងធ្វើកឋិនទាននោះ4ដងហើយធ្វើបន់ឆ្លងសមិទ្ធិផលផ្សេងផ្សេងនឹងមានជាហោហែមកយ៉ាងច្រើនលើកច្រើនគ្រារីឯនៅវត្តមួយទៀតគឺវត្តកឡំភ្លុកគាត់បានកសាងព្រះវិហារផងបានធ្វើកឋិនផងមិនតែប៉ុណ្ណោះងាកទៅខាងបឹងសង្ហែខ្ញុំណាស់បឹងសង្ហែនោះគាត់បានហែកឋិននឹងចំនួន2លើកទៅហើយហើយសង្ឃឹមថាតទៅខាងមុខនឹងគាត់នឹងត្រៀមមានឱកាសនឹងធ្វើកឋិនទៅទីនោះទៀតមិនតែប៉ុណ្ណេះទៀតសោតកាលពីឆ្នាំ2006ឧបាសកសង្វត្តដែលមានសទ្ធាជ្រះថ្លាក្នុងព្រះពុទ្ធសាសនាពេកក៏បានសុំថ្វាយខ្លួនចូលភ្នោះបួសនៅក្នុងវត្តក្ដុលនេះប៉ុណ្ណាបានបួសនៅក្នុងវត្តក្ដុលនេះហើយចឹងទៅលាសិក្ខាត្រឡប់ទៅវិញក៏នៅតែទំនុកបំរុងថ្វាយខ្លួនជាកូនសិស្សរបស់ព្រះពុទ្ធសាសនាមានពលិរតនៈត្រៃជាទីពឹងទីរលឹករហូតមកដល់ពេលនេះ
กาลบาบานบัวกรามสำนักก็อบไปเชียในขนมวัดก็ดอนในหายก็บานเรียบจอมจิกรรมวิธีได้สิกได้รำลึกนึกคนดอกปงปุกน้องทั้งไงนะเมียนนิมนต์มันไตรซองประแจอธิกาครุบแตงมาภัยประปีวัดมาโจรวมกรามาทับได้ยาเพียบประใบดาซองสระใบดาซองคายกรองบัดดมบองพร้อมแตงอธิปไตยดอกปงปุกระบออภิบาลรองคายบัดดมบองนั่งมันไตรฤกษาครุบกระซูงครุบสถาบันขยมประกาศนาธรรมเพียบเลิกลางไฮพอลปันนะก็เมียนศิกระได้ชิดคลาเจ็บปนเปกบานมาตลอดตะไดนี่กะไลนี่การมนอธรรมทลอมมาโจรวมมาดองตะนังดักตังเมนโบเชียประครูสกรีประจายอธิกาสกุลกาลปีประหารจะดอกชนะมนอธรรมมาโจรวมได้กับปงแต่โบเชียประรบปีทีเมฆเพียงมากตังอ้อคณีตังอายดอมลูกจิมตีได้มาโจรวมเมียนนารถมวยอาธรรมะเคยเจมันรถชอฮาลเพียงตังอ้อตะคณีตังอายดอมตังเมกุนตังอนุกุนเนยประรูปพิธีฮาลเพียงตังอ้อคณีอาธรรมะในจำบานก็การน้องโบจีประสบในกะไลนี่เมนสะอาดนะการอาธรรมะในวัดไก่ก็นะไอ้เลยบานมาดอลกะไลนี่เคยเกรติจงเงียสักเนาะวัวมือตึ้งตะโบสลายเนาะดาวเตมาเยอะให้มึงยิ่งประเทศเกรกับพวกนั้นไงปัญหาเกรนี่ประหารจีประกุนมาจ้าเกลือตำการตำลางเลินนี่ดามใบจำรานประจุนให้ประสันเจอาธรรมาลางเลินนั้งบกิสราจตัดได้ประหารจีลางประจุนได้ไอจังเตยโยมยิบจีปุถบอระสักยมประกาศนานังโจรวมขนมกาสำแดงปะทอขนมตีนี่เลือดลวกข้อต่อชกรมชกรมรมลองบาดบอดมันประกอบตรองหน้าอักราศิกได้ตรองนอกก็สมโยมยิบปุถบอระสักขันเตยปนัยอภัยออโตสันดาวปราบปรานนังบานทลาทลายสำแดงประเกณฑ์จูนยิบสันดานนังบานเจตีสันดับตามสมคู่ดาวเปลวเลียเกรียนในไอสมประเกณฑ์ปอนังสมชมราอันปอเนโมตัสสะเภคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมตัสสะเภคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมตัสสะเภคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนมัทธุรัตนัตยัสสะวันติมิสมเลิกหัตถาประนมบังคุมกรุบรมลึกนักดอลคุณเปรตดมินบนเพกวอนอรหันตมณีสัมมาสัมพุทธบรมครูพร้อมเตียงคุณเปรตทอนังเปรตฟังดอยสิกรีกรุบดสังขัยแบกไหลดังใบนมกนุสไรสุทธิสุเพะเมียงกุลวิบลสกรุปรกามหาประสาโจกาโจกาจุมรานดอลประกุลมาจ่าหยิบโยมจุปุถบรสัตตังอมัวไม่พยาสันอันครออุปตรวิกระเพียบกากันในตังลายตังปวงก็โจวินิจจัดบัดใจชงายมปีคันสันดานในปุถบรสัตจับตังปีปีนิโตเรียงตืออิโตปรังเทมเตสนังเตเสสามิบัดใดอัมพีบัดนมัสการนิตย์นังตรายลึกลางในประท้อมอกทลาทลายสันใดใจจูนจิตีสันดับไอเลือเคยท่ากรรมวิธีบนแต่บานเคยในขนมสมบทนิท่าบนจำร้านประจุนบ่ายจังเตะธรรมาพิบมันอาจตัวเลือกโยทอดตัยในเซนเตะสันใดแต่ตามกรรมวิธีบนคือบนจำร้านประจุนนังจูนจิตีสันดับหายบัสันจะเงียบโยมซ้ำเงียบโยมทลอบเจทลอบดังแต่หายก็ด้อยก็เมตตาสดับก็รบแต่อานในซองขนมกากรบปะทอแต่เจ้าปิดผัวทาบเทียบจะมวยเงียบโยมสัตว์ทลอบบัวทลอบเรียนทลอบศักษาทลอบสดับโลกเทศนาเอารอบอะไรเมื่อทลอบสดับประมาณอองเลยหายบ่มรอบเพลงบ่ายจังเตะธรรมาน้องกาจะนอนคร้อยจะไปจะปอกไปโลกตืบลูดล้อดอกดาลการการลางทำไมขมิ้งไว้ใช้สิกระไดคลายปัญญาตอนดังดอลโยกกาเงียร์จะได้แก่หายแต่โจลตึงตามบอดโจลสกตามปฏิมาล้อหายจำแนงน้องกบเวทแตกตู้จะโดนจะดังปางร้างไปไรภาษากบเวทใช้ไว้กบเวทขมิ้งสำแรงกบเวทมันตอนล้อทอแจ้งน้องกบมันตอนละอัดปัญญาจัดน้องกบเวทมันจังไว้ละเอียงเคลียงเคลียดจะปรากฏกระไดกาได้เจตนาหนังคลาทลายต่างน้องปัญญาคลาจะเติร์ดคางโยมเพราะข้อคางโยมใส่เติร์ดคางยีข้อคางตาเติร์ดคางกามรักแรงข้อคางเมกโรบายจังที่ปุถบรสัตอภัยตู้การเลือกลางขนมทั้งไงเนี่ยสมได้เนี่ยเคยอย่างปีโกนซะมวยรูปดานเมียนอุปการะกุลระลึกนักเคยดอกกุลบ่มนักชีวิตกำนัดการในเลือดแดนได้ในเมตุภูมิกัมพูชีมนุษย์ยืงการบรรลุเรียนเมียนชีวิตในหายประพฤติเปรย์ยาวเชื่อเสกได้สกมนุษย์แบบนี้รู้ในเมียนในเทวดาเราแม่งทายราษาเอาสกเอาจำรานไอ้จังเตดังเก็บบานสกรู้รถตะดอลปฏิตีมวยตีปีตีใบแต่หายในตะมันพลิกจิตกับน้าในตะมันพลิกกลายดาวเมตุภูมินั้นเมาปีมนุษย์นั้นเมียนในสายบ้องในขนมคลุน
ไอ้จังไอ้ตาบ้านจะกระเจาะแต่รู้เนื้อสกสบายละหดสอบไงไอ้เดิมมันนู้นนู้นเพลิดเพลินเพลิดกำนัดก็ไปหายจะมันอาจจะรู้เรียนเมียนชีวิตแวงไงเตอได้ไอ้จังสมใบเนี่ยเจเนี่ยดังแต่เหมือนเนี่ยหรือปีเนี่ยก็อาจเบอร์เอาปิดพบโลกพลื้อสว่างบานได้โดยตัวองค์ปฏิปตะตมะองค์จังยืนสมกอลธาจิตปฏิบดทุ่มบังพลื้อโลกบานบราณาจาเกปูธาคายเรียชลองพลื้อโกนการมุนเอปอตาดาเลงคายเรียชลองพลื้อเมียนในธาวงดารารอบโรยปอนเป็นเมฆีปนมันอาจยังพลื้อพลื้อสว่างบานเตรีไอจันตรีเรียตมะดวงที่ปนมนุอาจเมื่อพลื้อเคิงอย่างนะเมียนโกนเมียนใจรอบสับโลก็ได้ปัญหาสัตว์ตะโกนมันดังกุนมันดังตู้มันดังคอมันดังไตรมันอาจจะรุ่งเรืองริบจำร้านขนมกรมครัวซาบานเต้เลือกครูเมียนโกนเสรอบรอยเนี่ยก็ด้อยกับปัญหาโกนเสนออัดเมียนทอกันติยูโกนเสนุมันอาจดังคอดังไตรก็มันอาจยังครัวรุ่งเรืองบานได้ไอ้จังบะเมียนตะมันเนี่ยเดลอาจเมียนปัญญาจะทะลุโยดังขนมกุนบานเก็บรีบเทียบถัดโดยประจันตรีเรียกแต่มาดวงอาจบำพลือบ้านเนี่ยเมียนทอกาตินิวสมใบแต่เหมือนเนี่ยก็ดักนอมเกตเตอร์ซัวดักนอมเกตเตอร์นเปลี่ยนบานชราเจ้าสไลอุบาสอนามันเนี่ยเมียนสัตย์เทียดทั้งไงนังจังอ่ะกอดเมียนสัตย์เมียนกาตินิวแต่มันเนี่ยกอดดอลกอดมาเถื่อบ้นกอดปราบผิวหายบองปอนเคยทำบานบองปอนมาสันทักมาโจรวมไอ้ปราบผิวเป็นภูมิบานผิวนั่งมาโจรวมเคยเนี่ยเคยดักนอมเกเป็นภูมิเตอร์ทานซัวบานเนี่ยเคยดักนอมเกเป็นภูมิเตอร์นเปลี่ยนบานเนี่ยเอาเกมาสดับทอเอาเกมาเถื่อบ้นกันนังไอ้เกหายตะไคร่ฉลองพลื้อกองการมลเออปอตาดาวเลงนั่งบักบ่อสายจ้านี่กรณ์นาธาอังกาลปิสมัยเอออะไรแต่รถครอบพลองอะไรแต่รถดาวซาเตวังวิดาเอซองอองพลองดักเชตนอมเนวิกประวัติรถสายบานเรียนไอ้จังจำแนกแจ้ดังแต่ตัวสุดสุดดังดอลลาร์เปสมัยโกลเนเรียนแจ้ดังเจริญเจริญแจ้แต่หมองมาดอกดักตื่นเออเออไอ้ตื่นวัดเออไอ้ทุบบอลนะเออไอ้โจสมาตินซัลละไอ้แจ้ทุบบอลนอมบองนอมโอนโกลใจทุบน่ะไอ้จังเต้ดาวซาแต่เมียนโกลละอ้อตื่นทุบเอากรมครัวซาสังคมครัวซาสังคมจิตรุ่งเรื่องดิจิมรานบ้านแต่เตจิตก็ไอ้จังนะบะเนี่ยดักนอมจิตแต่มันเนี่ยปีสัตตเนี่ยฉลาดอาจเพื่อเอาจิตรุ่งเรืองบานปั่นแต่บะมนุษย์เป็นมาปฏิสัตตเนี่ยอัดเจาะอัดดังอัดยลมันอาจดักนอมปฏิริจิมร้านบานเต้อาศัยหัดในห้อยบานยังนักเคยทักคนบ่มนักดอลละอ้อปะไปนะได้ปะปดตรงตราสำแดงสอดสาวปีเนี่ยเมียนท้อกัดอยู่นักดอลคนครูคนเมียดาใบดาอาโลกพุทธบอระสัตต่างหลายอาจจะลักบานถ้าเมียดาใบดาจิครูดำจิเปรียนเลือบเตียระบอกโกนแมนห้อยปอนตายประตอปีเมียดาใบดามาโบราณเกถาโลกครูนี่จิเมียดาใบดาตีปีเกเปรียบเทียบถ้าเยื่องการตะบงโดยสดมอนการมอจิดอมปองสดเตอันนั้นมาได้เยื่องประกาศบานสดเตไอ้ลูกครูนี่เนี่ยไวบ่มใบสมบ่ปองสดนั่งอ่ะปั่นจังเยื่องไอ้จังปีปองสดนั่งอาเคยไปลื้อเมฆทมเทนกับปานาเคยลำหอทมเทนกับปานาไอ้จังบานจีเบียเมียนปัสนาปีดามมวยกิสัวธาบ่ครูหอยนั่งมาได้ลงตึกตาเยื่องสรองมวยน่ะอาธรรมะตังเกตังโยมมกไปฉลอยพังไอ้ถ้าฉลอสรองมาได้หมดละสรองไม่หมดเลยปั่นไปจมลอยได้ตรำตรายบ่มพอดเกทาสรองลูกครูมนเปโตรบ่สรองไม้จวนก้านไม้นั่งกอดฉลุ่ยแต่กอดอายสลับเตอร์หอยกอดมันอาช่วยครูบานตีปั่นไปเปียถ้าครูมันดังถ้ากอดเมียนจมแน่ปั่นหน้าบานโลแต่ครูเจ๊ดอลจบเจ๊ดอลเปล่าอันนั้นสรองแต่ครูมานั่งอายคลุนอายรุ่งเรื่องริจมร้านอาช่วยเปล่าดอลมาได้สบายยางติดเปียถ้าครูครูเวคลายมาปีกรุในคลาทามาปีอาซอกุให้นั่งอาซอรุบอกไปโจลคณีเดาซอสระอุปีกลุ่มคณีแต่เจสระอุอันถ้าครูบาลัยทามาปีกรุเมียนตมงนทงนครูครูนี่ยังลือเปียมวยในขนมเพศาบาลัยเกี่ยหาถาจ้าไอ้ยังสอบทั้งไงเนี่ยเบื่อหาถาจ้าแมนครูมกตาณาแดนนอมเกศทอนังตมงตามตัดอาจารย์จ้านังให้ได้แปลมาขมายถ้าครูปีดามลือหลุกตาหลุกตาจ้าจ้าหาอาจารย์จังได้อาจารย์ปางคับอาจารย์เขียวจมเมจังลือกี่หาอาจารย์อาจารย์จังได้ประซองก็ได้เปิดรูปเกี่ยหาอื่นนั่งแปลมาทักครูปัญญายืนสอบทั้งไงเนี่ยแต่ลือหาอาจารย์ประซองบัตรนะตามติดเตยประซองก็ได้ประซองก็ได้โดยจิตลูกจิตทอมเมียจ้าจังทอมแม่บุกนางอาจารย์จิตทอมเมียจ้าเปียถักครูครูนั่งเวียนเมียนใบหรือก็เมียนบุญเกี่ยหาอื่นถ้าอุตเตสาจ้าอันนั้นครูเนี่ยเพิ่งเรียนตูเตยต่างอ้อตั้งปีเล็กตั้งปีกนิดวิจิขบุญนพนสอสหสอสลวิจิกาซอบแบบย่างอันนั้นเกี่ยหายท่าครูได้อุเตสาจ้าทอมเมจ้าโลกอังนา
ได้สำแดงท่อหรือก็ลูกตาลูกยีน่าได้เป็นโยลท่อไอ้ยืนสนับส่งใบตำมามัดมาก่อนั้นก็ครูออกมือชีวิตได้ปั๊บปะชีจ้าลูกครูน่าได้ผมบัวเอาท่อเกซาลูเมียนเนี่ยคายืนเนาะได้ผมบัวยืนชีซามันเองเนาะอันนั้นแก่หายท่านลูกครูยืนหายยืนนั้นคลายเตจีอันเตวาสักอันเตเบียเสกะอันเตวาสักระบาลูกครูนั่งคือซะระบาลูกครูนั่งอันนุสาวนาจ้าเนี่ยน่าเนี่ยโซดเนี่ยโซดเอายืนนั่งล้างแก่หายท่านลูกครูโซดลูกครูโซดนั่งผมเป็นชีพิเขาอุปสามปฏิเนนั่งแก่หายท่านนุสาวนาจ้าอุปเชียอุปเชียเนี่ยก้อยก้นรุมปีมือโตกับหอกคอชกองโตทมช่วยปลายปราบเปลี่ยนประดาวยืนนั่งแก่หายท่านอุปเชียจ้าได้บ้านจีบเมียนอุปเชียโบกนั่งอาจ้าจันเชียอุปเชียยีจ้าใช่อุปเชียยีจ้าไอ้จังเคยตะครูเมียนใบบุญปรามประเภทจราณะเนี่ยนาได้ปังเรียนยืนแต่มามัดจัดตกทักครูมาชีวิตเนี่ยนาบำบัวยืนแต่มามัดจัดตกทักครูมาชีวิตเนี่ยนากรบถวายบังคมครูชมัวทาถวายบังคมตือขังทะบงบตือขังกาดเมตตาใบดาบตือขังทะบงครูอาจารย์บตือขังเล็กบอดแผลดีบตือขังจึงมัดสำลันบตือขังเลอสามนาเปรียมบตือขังกร้อมแกเอาชมัวทาเตียสะกรรมมาก่อไอ้ถวายบังคมตือขังทะบงนั่งบนโลกเนื้อรัวเรียนเมียนชีวิตจูนบายจูนตักจูนนุ่มจูนจำในจูนไตรจูนสายสะบดสายอ่านสบายปัจจัยเลยกะประกะไอ้เบอร์ประซองจังตำนกบำรองที่จึงหันวันจนหรือก็รุมเล็กคนเถื่อบอลโดยเป็นนั่งไอ้จังดาวสลับบะใบใจทานเต้ยเยิ้งก็นอมขณีเถื่อจีบอลตือก็ซ้อเป็นจูนติดติดนานาเถื่อแบบนี้เกี่ยหายท้านนั่งไอ้ถวายบังคุ้มตือขังตะบงจีก้นซะดาวละอ้อรุมเล็กนักดอลคนครูมันเงยเต้ยโยมลือโลกเตสนาเพื่อจานตะปีก้นใหม่ก้นใหม่อะไรยังกันปีครูโนเมียนคนหน่ะไหมตาครูเมียนคนหน่ะไหมคละเจ้าลงบานมาปรียนยืนท้องไม่ก็ลูกจะครูยืนยืนโยมได้มาสมาเตียนสั่นเลยถ้าได้ไอ้เจ้าลูกทำไม่คละใส่เลนสกตังยันเตใส่เลนโพกสามปฏิใส่เลนปุตังยันเตตักสมาใส่ล้างไปสาวแทะเย่ทำไมถ้าบานทานสู้กับโปรซาลบานโพกสมบัติกับโปรซาลเตินเปียนกับโปรซาลเลยบ่ายจังเนี่ยต้องเอาขี้โอ้ยทายดาซาซาระบกโลนายสะอาดบริสุทธิ์แต่ปปันนังเตินังกรอนแต่ลูกเอาเอาวาดปปันนังครูมาชีวิตครูเป็นประกอบนะหากบ่ชีครูระบอยืนหายเนี่ยได้ระมลคนครูอันนั้นวินิหายหากบ่สันชีเนี่ยดังคนครูอันนั้นริจมราอันคนครูรงเรืองอาศัยแต่เลิศเนี่ยแต่เลิศคนซะคนคนจังแต่ได้รูปังจิระเตมาจานังเนียมมาโกตังเนี่ยจิระเตกิธารูปเรียงกายตายจากกรอมครีสลับบัตเตอร์นะปันแต่รูปลูกครูอุปเชียเมตดาใบดาเนี่ยกันแต่ยุกันแต่คนระบอโลกในรัวเนี่ยอดบัดบองอันตรายเตือนนาเต้รูปครูบัดเต้เกชมัวครูเนื้อหนังสาแตงลายแดนเมียนกัดตะยูหนังครูบัดเชียอาจเอาปุ่นเรียนในโลกตะใบไอ้จังอดรำลึกคนครูอดบานเลยเดินเนี่ยเจ๊ตะบองเจ๊ขบักคนเจ๊ไอ้ละบกกระเต่ากระเปือฮาคลากราบทวีใบทวีผมใบทวีบุญกับใบเละคนกับลาบเสาะจันจะสาบกราบจวนกอกระนอบัดกาสวาไฮดงใช้ยางนาก็ได้เอาแต่มุนเจนขบักไว้กี่รำลึกคนครูสันลาฮอดดอลสังเวียนไว้ปดสกอลสไรนั่นก็เธอรำลึกคนครูสันได้โยมเมื่อกันนะจะเงยจะงางจะเงยจะงางอ่ะคลาไอ้นาเนี่ยไอ้นาเนี่ยวัดกับตุยเนี่ยไอ้นาถวายมงคลครูตามแบบใส่ใส่เนาะอันนั้นก็เธอรำลึกจังไงอัดรำลึกอัดบานเตะเนี่ยมุนอากุมอมอามปะไก่ปะไก่ละใบละใบซาบตะวิ่งดอยซาแต่พลิกคนครูเฮ้ยแต่พลิกคนละมือคนครูซาป้อยแรงปะไก่ไอ้ไอ้จังไอ้ตำรวจตั้งจะชกลบไล่แกหาถักขอกครูดาวดอนระบองเยอะดาวตอดระบองตอดดามเชื่อเต๋อแต่ลายปากกาวแต่แกหาถักโอ้ขอกครูบาดเลยน่ะไอ้จังครูนั่งสำคัญนะเต๋อจะรุมเล็กคนครูเฮ้ยมันเอาเพลย์เต๋อเรียนไหนไปเชียร์กาบเซ็งเซ็งแกทาเบอร์นานาเพลย์คนครูเรียนเลิกหอยแรงเชะแต่หมอจังบ้านแกเอารุมเล็กคนครูยิงสอดสายคนลูกครูนั่นแต่จ๊อจังดังถาตาลูกครูนั่งเมียนอุปการะคนเลอะซะระเบียบนาคละปีจะนอนดำคราวสมัยก็เมาขมายใบบะสมัยลงเวทมาชวนตีดเกยโยกับปีขบวนฉบับอ้อไอจังเนื้อแซ่ซ้อนสมัยโนบัตตะบองยืงเนื้อกรองกาตรุตราคราวลงเวทมาตีดเนื้อสมัยลงมาจากการกาบโนกระทาทอนยนกระทาทอนชมเมตอปันเดนเนโนสมัยก่อการวัดประหลาดนี่เปย์แบบบะใบติดตีบัตกับปีเดกาสลาเรียนนั่งมันยังเรียนเจนปีบอดไอ้จังให้นอมคณิตเรียนเจนปีบอดอะตื่นเรียนเจนมาแกหาทาโซนโมปทเทโยสัตทุมอะจะตั้งตามคณิตมาไอ้จังซัวเมื่อลูกยีลูกตาจ้าจ้ากอดตอนตื่นเรียนเจนปีบอดตั้งอ่ะ
กยจัดตกประซองนั่งชีครูสำหรับจนจิตขมายเราโดนสอบทั้งไงเนี่ยก้นขมายอันนักกระพริบอันนักกระจนมันใจหาซ้อนเนี่ยนาคลาเนี่ยตัวกับพ่อแมนรถทาพิบาลทั้งอ้อที่ประซองนั่งก็รวมจำนายตัวกับพ่อได้ชันจึงหันไปเชียร์ปลดรถนั่งเถิดแต่เมียนเพริอเนตีช่วยบังหัดบังเรียนก้นไปเชียร์ปลดรถได้นี่มันขนมฉบับใจอยู่สายอ๋อแต่เฮ้ยไอ้จังเบอร์กองทำไมละเงินละงงปะซ้องเมียนกับฮอดได้ปัดช่วยบังหัดบังเรียนคนนี้ไอ้ไปยังกันปีดาวมาเรียนเจนพีวอดโยมดาวเมื่อละมาสกทำไมสลาเรียนสัตว์แต่เลยขบายวอดต้องอ้อสลาปะทอมมาศึกษาก้าวสับผมบุญเพริ่ยโดยเจสลาปะทอมมาศึกษาวอดก้าววอดไอ้จังเต้โยมเมื่อกันได้สลาวอดเลยแต่ขบายคนนี้จังเต้เมาปีไอ้เมาปีงกาปีบีไซกับซ่วงศึกษาธิการยังมันตอนการล้างนั่งมันตอนรังตังนั่นเล่านั่งการศึกษาอบรมเจงปีวัดเตยวัดเนี่ยก่อสร้างศาลาวัดเนี่ยประกาศครูไอ้ดอกใบบะคอยขาดวัดเนี่ยก่อสร้างเนี่ยปังหัดปังเรียนเจงปีวัดต่างอ้อไอ้จังอ่ะบ้านจีเกตัยแต่โยกคนมาพยาวนั่งลูกครูเกท่าตะเกินนะตะเกินต่างอ้อตกตับเนี่ยใหญ่จังไอ้สายเอาต่างอ้ออาโก้เราเลื่อนจังก็เนี่ยสายตายยังไม่ไอ้ลูกไว้อันยังติดอ้อให้ตกจังไอ้เมื่อเตยไอ้นั่งตะเกินจังอ่ะเอาโยมาบ้านจิตตำลอบโกนขมายเยิ้งจราณบานบุบานรินแมนแต่ขมายแต่นะโยมขมายเยิ้งเนี่ยปลาเจงปีปะซองปะแก่สมัยก็เนี่ยปลาเจียงสายสับอ้องอ่ะเจียงสายสับเนี่ยได้เจงพระพิพุทธศาสนาบานทัวเอาสมัยนองริจมรานปะกาดเราสกอลมาเจริญขมายเยิ้งคือปูดเนี่ยปลายปะไตรใบดอกจอบมุนเกเลือกปีพบโลกเมนนาหน้าเจียงขมายเต้ขมายปลายจอบมุนเกเคยเนี่ยปลาเจงปีพุทธศาสนาประเทศเกโดยเจริญลังกาโดยอันเดียโดยปารังเกกันศาสนาได้กิชงอจุดปฏิทินนั่งนั่งเลยนะเมื่อขนมแผ่นตีเหมือนเคยพ้องไอ้กุบปากแก่ไม่เห็นแปรประไตรใบดอกจอบมนเกดักเพรซาจีดพ้องเพรซาปะไลพ้องโยตะเตียงมือก่อนน่ะเคยอ้อจ้าปารังมวยน้องส้มเธอบอลฉลองมนเกตตำบอกปมบันมาขบ้าเธอบอลฉลองมนเกเธอแต่รู้ทายโยตะดักในกรงปารีโกปีดักเป็นพิภพโลกขมายปากแก่ปนังอ่ะไอ้ขมายเยิ้งแปรประไตรใบดอกจีเพรซาจันเอาจันตะทิดน่ะขมายเยิ้งปูดเนี่ยสร้างกอบอดประเทศเกจุ่มเป็นระบายระบายเยิ้งแต่รอเมื่อขมิ้นเป็นอาเจ็ดเวงกอบอดได้เมียนน่ะขมายขมายไม่นอนดอมกระเตะขมายปงกระปูนะไอ้จังยังกัดมือจอบเซงปิดขมายยังมือจับปนจอบสังเครียมเลือกเลือกตีปีกติดอ้อสลับบัดบองเนี่ยปลายอ้อจับปนประมูลขมายยังมาด่าวอดเรียนเจงปีวอดนะโยมเรียนเจงปีวอดโลกคอมบังฮัตคอมบังเรียนหล่อโฮจับปนริจมรันลางเตจิปเตนขนมดอมบอลอาซีเนี่ยคลางคังไปใจเกิดบัจจีมาซึนก็ได้เครื่องอะไรจะนึกก็ได้ไปท่าเจงมาปิดจับปนแต่นี่นะมั้งสำนองก็ได้เพลย์ไอ้ก็ได้โยมก็ได้ก็ประพบเจงมาปีวอดได้ไอ้จังบอดนั่งแน่น่าเชิงแต่ซ้อยก็แต่เนี่ยปังเรียนเนี่ยสลายเนี่ยปังเรียนหรือก็ปะเฮียเนี่ยปังเรียนปะกอดจิลครูไว้ไอ้จิลครูนั่งแน่น่าตึ้งถ้าปะซองนะมองปะซองอองนะเบอร์เมย์มันจัดใจก่อนใจก็มเฮียนได้ปะกอดจิเมย์สกิจจาติกาบอดนั่นไงแล้วรอครูเคยเนี่ยรอครูดามระบายเยิ้งเคยเนี่ยในหนึ่งปะซองโลกเมียนตัวเนี่ยตีอบรมดาวก่อนใจขมายโตสู่หลุมบ้าโยมคอมนะตัวเนี่ยตีระบายโลกเกฮาลิทาโซเวเนตังเวเนเตปังหัดปังเรียนเอาเมียนจารยาละอ้อขอนายโยกโอนมาพญามอนลูกน้องปังหัดน้องปังเรียนละอ้อตั้งปีเปี่ยสำได้กายวิกาเอาดมต้นโยมนะโซกีฮังกีฮาเป็นเตะเวชีนาละอ้อละอ้อปังหัดปังเรียนนะตั้งปีโนโมปุถีโยสทมโยมือขนงสตราโดยจะสบันกุมารโยกโอนเกมาปังหัดปังเรียนตอนละเจตตอนตัดดังอาชีจิมจิมอังจิจิมฮอเรื่องมอมในประเทศจีนบ้านให้บ้านประเจงแต่เอาเพื่อการนี้ไอจังลูกคอมโตสู้ช่วยสอบแบบสอบยางต่างอ้อฮะสัตเตะมุตังสมุขายะลูกปังหัดปังเรียนตังอ้อไปชีได้ลูกเจ๊อดมินเละเต้ปังหัดปังเรียนเอาแต่เจ๊ดังไอตายแต่ปังหัดตายแต่จ้องพระดามปังเรียนแนนอมเอาซะเจ๊ยุลดังโดยลูกได้มันมินกับนัดเละบมปูนไอเต้ตือซาโซมัดตาตือซาโซประตานังกระร้องเต้หนานังยีดามก้นซะในครบกลายเนี่ยนะไออดเต้นะโยมนะอดเต้ให้มันปนังเต้ลูกแทนเตียงมาตามมาเจโซปริเตนเต้ในกระดาจะนอมจะนอมเกตายแต่อวดปีซะปั้นนึงมุกอดอวดเต้กระทาเปี่ยมาได้เปี่ยครูเมียนปลายเมียนจู้กำรอไปรู้จูนตีเอาเทียบจูนตีเอาขั้วไปตีเอาสะยุตีเจ้าคำขังแล้วมุกจังเฉินเออเนียนไอ้ยูกำเจอใช่ไหมขมันน่าเอาโกนเลยเด้ลูกไอ้ยูกำเจอไอ้ปากคนสหะกำเจอเด้อไอ้เนี่ยเมียนน่าไปเอาใจเลยเด้เมียนน่าไปเอาโกนเลยจะได้ปังอาบจังไงการเลยปั้นกระสานเลยจะน้อมจะน้อมลูกทุ่มลูกโตจะอีโกนสหะธรรมานังปากแก่นะฉลาดนะจังอ่ะตึงกุยจัดช่างไงไอ้ลูกเก่งใหญ่ดามไปสหัดบ้านเนี่ยรอมาเซียวใบมากาเปียเพลียมคุณยายอัดบ้านเนี่ยโอ้โหตะเกียงยายเขาทั้งโลกน้องอัดใส่กระดกครูที่โลกไอ้ตะเลงเงี้ยมันอัดเมนตะแต่ครูดอกสาบเลยไงน้องไปชื่อน้องอ่ะอันนั้นเวียนดาวเคยควายป้องไงน้องไปชื่อกาเปียครบตีกันไล่ตั้งอ่ะไอ้จังหายโลกเมียนทอสำคัญระบบโลกปีแซดเลือกปีเนี่ยเดตีเกมันเคยโยมเกฮายทำไมตีมวยเปะยาวกูเอาสลังกูเอาสลังตรองหน้าโลกเมียนทอผมปลายยางโยมนับปีแซจริงเนี่ยเดตีเปะยาวกูเอาสลัง
กูอ้อยสลั่งทองตะนาทองตะเนะยืงเนี่ยเมียนโกนตอลคลื่นบ่อยืงเนี่ยปีใบบุญตรามเนี่ยการปีศาจยืงตอลและละอู่อ่ะไม่คละอาตมาลือแต่ย้อยเย้ยเย้เออประบาลน่ะดิคนเลยเลยเป็นลุกตัวนี่เตยบัดได้อาคลาปะฮอกล้องอาคลาปะฮอมอเตอร์คล้ายแต่เมียนเรื่องไอ้กนาประบาลน่ะยืงปีมวยเตยมวยยืงสตาร์ซ้อเนาะโกนคลื่นไอ้พ้องไอ้ยืงมันสตาร์ตัดแพ้ไอ้เจ้าตำรวจลูกครูแมนโกนลูกแมนการปีศาจลูกพ้องไอ้ลูกคอมโอ้เตียงคอมลวงคอมนายน้อมประบาลประปันนะขนมสมบัติตับปลาซาติกาถากระทาเปรียวินัยลูกทำเมาตะบงดอกแอลเอาทีนู้ลวงสตบอขาไอ้ดอกแอลเอาถึงไม่เอาแต่คนสลั่งดำใบอบรมลวงคนเก๋จังกลายวัดนั่งกลายจะตัวเพรียะตั้งอ้อกลัวไอ้สลั่งอ่ะการปีมนต์อ่ะทำมาลือกิริคนโลกเออโลกไอ้มาเตสนาไอ้สตเรื่องเอ็ดเรื่องไอ้โลกไอ้เจี๊ยจังจังยืดทอมันที่มันยืดเรื่องเอ็ดบ้านอ่ะประมาณไงคนการเอ็ดจะลังจะลังกิริบองจ้อนมาเด็กดังวัดโลกไอ้ใบหัวปะได้เลยเจ้โอ้ยลูกคอยช่วยพองลูกคอยช่วยพองอาธมาช่วยย่อยแต่เตสนาแพ้ประเดี๋ยวอาธมาที่ลูกไอเตเรื่องไอแต่เลิกไอโคลนไอเพื่อจังอาจึงแย่จึงแย่ประกอบมาวัดได้อ่ะกีตาอันนี้ชุกกระจับแพ้สกายกระโจมมวยกิมออนจำไม่จึงแย่จังยุติวัดด่าวัดขดลลูกประมูลอะไรต้องอ่ะอาจึงแย่ปัญญาโยมเมียนคลาที่ชื่อเชิญลูกจะบันบานในคนนู้นพญาจึงยุติวัดพังลูกโยมมาตีนี่แย่ไอ้ดอลลาร์เป็ดดอลประตุกอากูนั่งยิงสตาร์ปปาปิดหายยิงสตาร์ปิดโย่ไอ้ตัววัดมองไอ้ลูกลึกไอ้มาดองโย่มาประกันลูกไอ้ลูกลึกเกินนั่นเถอะอากูเกินยิงแรงบานกายแรงบานไอ้บานก็โย่มาประกันลูกไปเมียนจังตัวตีดฮะไอ้มันจะปนน้องได้กูคลาดเตยเจ็บก้อนจะรักขวักควันควองทะลองกอกายแรงบานหนึ่งเตะกับเมียนกลางยี่ไอ้ดิจิมันดันไอ้มาหนึ่งวัดลูกช่วยแต่งอ๋อเนี่ยทัวร์ตำนาดักพลอดักสังเวยกลายนามาเอาสำรานเอาใบหูตีดเอามงเอากระเตลขนาวตีดจะสรุปสรุปเตยวิ่งดาวสบายเชียงลูกตบบัดติดทองดังเนี่ยไอ้เชียงลูกช่วยตั้งอ๋อจังบานตะกัวอ้อยสลันมวยให้กระรุลูกเมียนเจ็ดทงนทงนตรองท่าชวนก้าวยังอบรมโกนเกมเงี้ยนะแต่ไม่เกมไม่เกตโตหมดปะไปไอ้เมียนเออเกฟังเรื่องไอ้ยัยตำรวจไปมาเป็นยังไงเบลูกไอ้ปากกาจังลูกไอ้เมียนเชียงไม่ขยมไหมเฮ้ยไปมาแล้วเกท่าโกนเจโกนเกเรียนปากกาเกท่ามาปิดปุยเกปากกาบาลากรเกเรียนมันเจ๊เรียนเรียนอ้อนก็ทำเมาไปลูกครูนั่งมันฝังหันเมาไปลูกครูนั่งเรียนดักดอบานกรอันอยู่เรียนเจ๊บาลากรเกครูคอมฝังหันฝังเรียนเจ๊ดังเกตาสาวปู้เกย์เนาะวิ่งลูกครูเนี่ยขมิ้นกรในมันติดอัดหมดเลยกิธาไม่ทาเตอร์ลูกครูสังไงลวงลวงซะแต่อัตมาลบมือทลอบเรียนโซดได้ดังได้เตอร์ปริญญ์จงการเห็นสลายสักงดได้คลาดใจได้ไปสกัดใบตามเพลย์ไอ้จังจะกันลวงลวงได้กรเกเนี่ยทมยังไงไอ้จังเมื่อจังนั่งไอ้กิธาลูกเมียนเจ็ดทุนนักกระรุงมนะให้มวยเทียบเพียวแย่ในโยกูอ้อยสาซามันลูกได้ยืนกูอ้อยสาซาคือลูกครูยืนนั่งไอ้ต่อสู้ลุ่มบ้านนะนามวยเรื่องรองกอรอบายจำชนางนามวยกรมครูซานามวยกัดควอลควายจังไอ้ซาเจซาดังสราวชีวิตคลุนไอ้พ้องปะเรียนดอลซาพ้องสมัยรอดกรรมเชี่ยกิธาอานวัตตามเนะเตะเนะเจเนะเจจานปะเรียนเนะเจตัดเนะเจตัดปะเรียนเนะมันตอนเจซอชายจุ่มเล่จุ่มเน่ดังคณีในยมน่ะอันนั้นตีบุญเพียวแย่ในโยกูอ้อยสาซาไอ้จำนายคางตีปรามแกหาทับวัตตาโลกปากายปูลปิโลกอัธมดตันหนึ่งปิหอยเมียนปิอบรมละอ้อปูลปิไปรู้กู้จิตีสลันเจ๊ประกอบตะดอยอัตนัยดาลขนมมวยตีนอกแกหาทาแกมพีรังกะตังกะตาชื่อเรื่องเปียโลกเมียนในชื่อเรื่องนะสลันอย่างนั้นอาโซหอยเทเวอร์ไอ้กอนนั่งอ่ะเทเวอร์ไอ้กอนซะนั่งก้มเอาชโลคเนียตีไอ้จังบานจะโจชนำทำไมชงอลกบาลกบาลมาพร้อมกัดหอยโยตะดาขนมสมดอัดบานดักขนมปรีอดบานดักเลือดได้อดบานคลาดแฉะตัดแฉะได้ริงสมบัติเฮ้ยขมาลังเวียนเมียนเชียดไอ้กูปากแก่มาเลยดักตัวริงสมบัติดักตัวแฉะปรีท่าเชียนนี่มันตรุบมันแฉะเต้โลกเชียนเนี่ยทมขนมกากรุบขนมกาดักน้อมบ่ดักตัวทบงลำเอียงทบงไงบ่ดักมาขังเชิงลำเอียงขังเชิงไงไอ้จังมันดักตัวตื่นนามุ้ยติดดักปลอกกระดาลโชว์เชียกระดาลมันเอาเมียนอากาเตะทอคือมันลำเอียงอย่างนามันลูกครูยังจังจองเอาซะเจ๊จองเอาซะดังตังออกคนนี้ฮะก็มาเอาชลูกคนนี้บ้านกิทายเจ๊กอนซะนั่งกอนซะลูกครูคละกอนซะโยตะแต่มาช่องเอาตัวลูกครูด่าสะเพอท้อในขบายนั่งเมียนปะไลปะไกแต่นาตัวลูกตัวจึงทุกตกแต่นั่งนะลูกแม่นปราบท่าเอาไหนโยเรียนเนี่ยปนักเบอร์ปราบตื้อแต่การนาซะนั่งเรียนเจ๊ดังตื้อตะอุดตะอันลูกครูเอาอาซาโดเตยตะจอลูกครูไม่ก็มอยอันท้องจังลูกครูนุ่มยิ้งเรียนนอนชลูกคนนี้บ่ายจังเบอร์การนาเกเรียนเจ๊ดังครูนเก้อันนั่งกินลุยเรียนครูนเก้ลูกครูจะระดับตัวเจ้าจังไอ้บริษัทนาชลาดเคยจะดักตัวในตะนะบางมือตะน้องประกอบจะจอมกลายสำคัญนะปนัสสาปีดามกรอนสหรัฐดักตัวปีง่ายตอนบางของสหปีดามตะตายกิธาตายจ้าตายลงเนนตายใช้ตายลงเนนทำไมเชื่อชงอ่ะไม่ตายจ้าตายลงเนนกิธาลงเนนขมิ้นตรอบสมบัติที่ปีดามชองตายประกินลูกครูตั้งไงนั่งขัดบานประมาณดักปน้องไงนั่งขัดบานเรียงชันตายเรียงจันที่ได้ชองทุนไอ้ได้ดังไงนั่งขัดบานตั้งชองตั้งยังได้ไอ้จังโยมยึดโลกเอาจำแนกให้มันเอาเมียนตุ่มนอกหนึ่งคะแนนทีให้ลงเมียนในชื่อโปรเปียจิตีสลายเนี่ยเอาสังเจกัด
ุปมาถ้าออกตะไคร้ชังตื้อแกมพีรังกระตังกระตาชื่อตะไคร้อัดลูกทามัยลูกทาอันนี้ไงเมื่อกำเซียวนี่ทะลุกูดอยู่ตะเมินมั้งอาก่อนซะนมดังอยู่ตะประจังทางไงมั้งเมียนทะลุให้ลูกป้าอยู่มาประกันไปอย่างได้ตามปัดปราบถ้ากำเซียวนั่งไปออกเมียนตึกให้ดอลลาร์ซาไปโยนฉลาดตึกไปดังไงคอยสตาร์เปลี่ยนลงมามัดมัดอยู่มากิดดอลลาร์กิดโยนดังอ๋อกำเซียวอัดตะไคร้ไอ้ช่างอ่ะชวนก้าวเคยอยากได้สบกปิงเปียงตามจางกอดจีนลูกตาสัวไอ้เกิดเพื่อบนไอ้เกิดก็กระจองปารามไม่เชิญมาเลยตาก่อนสั้นเคยโอ้สบกปิงเปียงแต่บ่สบกปิงเปียงจังเตอร์เฮ้เมียนแจเห็นไหมอันนั้นแกหาท่าโลกเมียนเมียนสันใดโวฮาอบรมเอาซะเจ้เอาซะดังชวนก้าวเตอร์กับฮอสแต่ตัวเจ้ปาร์โลกจ้องกับไอ้เมียนการโลกจะเพื่อโคลนไอ้ตาก่อนสับปีมัดใบมัดตามบ้านมันใช่ปลาเพื่อโคลนไอ้เราเลยจังสั่งเวโอ้ผมกาเตะดำลูกครูทเวไงก็ขโมยลูกเปลือยใบมัดแต่เปลือยบ้านลูกเลงเปลือยแล้วฮะไอ้มวยเทียนโนอาธานเนี่ยโยเจเตะเจไอ้ปังเรียนไอ้ตายจะประกอบซ้อมเอาเสนึงเจเอาเสนึงยลดังแต่ตามกลุ่มนัดระบอกลุ่นจองเอาเสเจดังจองเอาเสตะลุ่มตะเลียงนะโยมกันเมื่อเหมือนแมงโคนใส่ปากกาเตะปนลูกคอมยางนั่งไอ้จังบานอยู่เมียนเรื่องประโพดิสัตได้สลายเสนะประโพดิสัตจีดมวยนุบัวจีตะบอโอ้ยสลายสะโฮยสลายโดนตะบัวบานโกนเสจานจังตึ้งสบายนกจีแอคลาจมูกตะบอหนึ่งอันนี้มุนกับโพติสัตเอามาจำภาษาเนยขบายส่วนขบายเวียงให้โกนเสนุ่มเสจเนยแต่นั่งรถเจนอ้อเตยมวยมาดองมวยมาดองอ้อตึ้งเนยตะโพติสัตมองไอจวบเปี่ยจมูกสบายโดนตะนึกซาเฟกนึกรองไอชูทุนน่ะมั้งชูชูชูเป็ดมาเวียงมือหลอดจีซะเป็ดนาก็มือจีเป็ดนาก็มือจีตะโพติสัตปรับสบายท่าขยมอัตมาขยมนั่งอดมีนจึงงือไอ้ทมเมวินักซะเอาแต่จูบซะตะเจียบะเนี่ยสบายนุ่มตอนเชื่อซะเอาเป็ดเรียกจะเป็ดละใบละใบตะมือในตะมเจียติดอะไรซาละบองตามอะอะไรเอาแต่จูบซะมั้งดักเอาเรียกจะบรอสายเตอร์สายเตอร์จูบดอลละคนใจซะคนโลกเสียตะเมาตะมองทวายกมวยลูกครูสกสบายเตี้ยวลูกครูสกสบายเตะคลาจะบาดเชิงคลาจะบาดไหนแต่เมื่อไงนั่งเจียแต่มร้องยอมมั้งกันนะนั่งไปมีเรื่องจังอ่ะบ้านกิธาครูตายแต่นักดอลสหายจังคลายแต่สาเทมันนักดอลครูบ้านอ่ะประงานต้องเรียนอยู่อยู่เจนพอจะเป็นแน่แต่ได้จูบเนียมส่วนดอกหมวกฟังส่วนตึงตรงด่าติดไปจีมอโต้ไอ้จีบบอกงาคอยติดเนาะไอ้จังตอนนั้นลูกครูมันทายที่ไอ้ปีดามสักเตยก็ได้เนื้อแต่ช่วยชัวร์ใส่ไอ้ลูกครูติดนะไอ้จังบ้านจะปีดามกิเรียนมันกุมไอ้ปากกายปากกายนะกินเนื้อกันต้องนอนจวบอ่ะแล้วยัยปีเปียครูเว้ยแน่นาก็รบเปียครูนั่งรีจมร้านเทือตามครูนั่งรีจมร้านปั้นก็มเทเมียนเนี่ยเธอคอยแจ่ลูกครูบาดทะลุนั่งลูกครูสบอลักลูกครูบาดทะลุนั่งปิดดามบาดลูกนั่งทะลุดอกแต่ลูกชานน้อยลูกเลิกบาดนั่งไปจางมือไปลือทั้งไงเมื่อไปทะลุปะปันนาเอ้ยใจแต่เลิกมือจังรอดละไงดอกแต่ลูกสะกดบาดเติ้ลลางก้นสมองเธอสกรีดก้นสะโนอดบานแจ่ดังวินัยไอ้ที่นักถ้าแต่สกรีดกินเลิกบาดจังมือแล้วกล่าวแต่ชานน้อยกินเลิกลูกชานน้อยเลิกมือรอดละไงจังได้ปานบานลูกอดทะลุเลยเมาไปลูกมุนเลิกจังได้บานลูกเลิกตามถือไอ้แจ่ไอ้จังบ้านครูดักเซครูบะจึงเซเธอบะจึงตามะโยมนะครูปังเรียนเซเนาะไอ้ลูกครูสบอลักนั่งโลกมองน้องการปากกังเจ้าแต่ชื่อปากแก่พวกการปากกังนั่งกระดาษลางปากกาเจ้าไอ้อติปุ้ยคือชื่อปากแก่ดาวแต่โลกกระดาษปากแก่บ้านสบอลักนั่งไอ้ลักตุ้มตุ้มมันลูกเคลียร์โยสัดชันอ้อเต้นนั่งสบอแต่เจ้าแต่เจ้าโยมาเปะเลยปากแก่ให้เอาไปแต่เจ้าดาวแต่โลกสะกดเต้นลางมองเธอสกีโต้โยลำนอนตามเพลทเอาแต่บ้านไอ้ลักเคลียร์ชันไอ้อ้อโยมาเปะไงได้แต่กิเปียมุ่งกิการประกังไอ้เงี้ยเลยคือมีการประกังไอ้ที่เปียประกายแห่งไงได้อันสมานในสกฤตกิตายกิเปียไอ้ยังอ่านนั้นกิหายทายโยลมนอนตามข้อโดยจะอุปมุยิกาละเงิดละงงคลาวไอ้กาลปีสังเกตยานีตีปีปริยารหอนต่างไรปราพ้อยกับประเจกับประเทศอาจันนากาเป้าก็มาเอาเจตเถื่อตามลมนอนครูต่างข้อโน่หรือปิจารณารอฮัดรอพ่อก็มาอ้างทับโบราณโบราณโบราณคลักข้อได้ปีผัวกาลปีใบสมัยลงเวทเรียนตามวันเรียนเรียนคลุ้นโยข้อคณีประกาศเจกปีข้อคณีคลาจังเตอร์อะไรบางยังยิ่งเปียตรำใจเขายังมันเทวตามนั่งวินิจนะโยมอาธรรมจะนำมือเนี่ยได้ระมัดคนครูวินิจให้โยมมันมัดก็ได้ปีมัดก็ได้นอกปีมุนเนาะเรื่องประโพติสัตเจ้าเทวสไวสไวนั่งเทวดักนำดักประกาศปูอย่าไม่ได้แผลเดินน้าก็แผลได้เคยเก็บบานลุสไวบานลุยละโหดไอ้ช้างเงินจำมาได้บ่รอมาเนี่ยนู้นมาซ้อมเรียนได้ประโพติสัตนักทั้งเอาไปเรียนมันกาเต้อาก่อนนี่ระมัดคนนะเจ้าเต้มันนักเนียดคนเองซ้อบ่ช้างก็มาเอาไปเรียนดอลลาร์มันเอาเรียนในเนี่ยบ่อเป๊ะจะส่งไม้ส่งเออเอาช่วยบ่อพองจองเรียนนะดอลลาร์เต้นไม้เออก็มาช่วยบ่อแมนเกาเนยก้นฝึกเรียนเกพองเต้นก้นฮะดอลลาร์ไม้เออช่วยบ่อแต่เฮ้ยก็ฝึกเรียนบ้านน่ะเจ๊ดังเทือสไวนึงเปิดประกอบเจนเต้นละมือคนครัวมั่งคลายอ่อนแต่ดอลสก์เกตเทือสไวลูกเกี่ยวกับท่านไหนเจ๊พี่นาเมา
มันเห็นปราตาเจ้าไปเลือกครูนั่งเรียนปีกตะเทลาน้องเมาผมเจ้าปีกตะเทลาน้องเมาแหน่ไปคลายอ้อนเบื่อแพ้ท่าไอ้เรียนปีครูนั่งเธออ้อนได้ลูกตามาจำนวนจังก่อนเรียนปีลูกอ้อนนี่หรือเรียนปีตาโน้ฮะปนัดดอลไปกอดเจ้ากอดท่ากอดเจ้าปีเนี่ยไปน้องเมาได้ก่อนเห็นท่าเจ้าปีตานั่งเมาได้คลายอ้อนจังนะไอ้ดอลไอ้จังมีในหน้ามุนอากุมเจ้าทัวร์สไวนั่งสาบเตยสาบเตยหล่อฮอดครอละเฮมละฮามเต้ายันลุงบ้าเวตันนี้ตอนสลับโยมเมื่อไงอ้อนรีจปปุติสารลมลึกมวยตีกาจีเนี่ยดันจะไปดันจะไปบานลุยมันจำมาได้อย่าพกจ่าจ้าเคยดันจะไปเชียงบรัวเชียงบรอมันเนี่ยจะสอบเรียนที่ได้สอบเรียนดันจะไปได้ดาวปปุติสารเมื่อจะรักเต็มเหมือนกาแต่หมอแต่ไปเรียนไปเจ๊ดังประกอบชีวิตมือคนไอ้เนาะไม่ไปเรียนเนี่ยไอ้เชียงจะสอบต่อวะตึงวอดันมาได้ไอ้มาได้อย่าพกช่วยมาได้พกมอมวอที่ได้เก่าเนาะช่วยไปเรียนเกตเต้คนบ้านจะไปเรียนเจ๊ดันสมาหนึ่งลูกครูมันจำแต่ปนังให้ลูกครูรอการนี้เอาเถื่อตีเอาแต่เถื่อการขนมแวงไอ้เนี่ยกำหนดโลกการล้างโยมการตอนเมียนลุยโดยกิธาการขนันโรเวจดอลตะเจียลูกไหนการตอนเมียนลุยเมียนกะกรุบกร้อนเจ๊กรุบอันนี้ปนอบครูดอลบานเรียงลุยกร้อนติ๊กบาดเรียงมือเงยครูไงมุ้ยจะส่งสดายส่งตำลางประคายสมาลูกครูมอเจ๊ปะหายละคนนี้ได้ทำเวียมได้ไหนซะเวียมได้เจ๊โดยครูไอ้จังบานจะครูกบัดคนก็จะเละมากบัดมากบัดตกเกมมันเรียนในอ้อให้ไปโพสซะคลาละเมลคนจังอ่ะดอยจังเตะเฮ้ยยอมเจ๊โดยตะลูกครูได้ไอ้จังกระไดทนายเจ๊แม่น่ะบ่ายจังยังดักประลองคนนี้ใส่เบอร์สันยังไหนจังลูกครูไหนยังสำหรับเจ้าก็ประกาศประชีชนใส่ดักตามวิธีประลองแกดักบอสบอกพายจะกระโปงนั่งจังเตะมากู้นตำคนนี้ประกาศเอามาหาชนมาเมื่อเอาเป็นตุมาหาชนมาเมื่อแกประลองดันจะไปเฉียงประโพติสัตนักเรียนได้อ่านจ่าหอยปังเรียนออกกระบาดเตวีหอยแต่ชิ้นก็มีชิ้นใหญ่เวียดะเวียดขมิ้นเชียงอันกำลังเมียนสำเร็จเวียดโปรมกจันเนี่ยใบจันสายกิสำลับเจ้าละดาขมักเกตจองโกสำลับครูในฮาวิทักเรียกจองโกนักเรียนโอ้ใหม่เบื่ออันสลับเต้าบานเป็นอันจำไม่จำเออเบื่อรอไงตาดันจะไปยมันจำไม่เออเบื่ออันสลับเต้าบานเป็นอันจำเอ็มกาได้ตลอดมาวิ่งมาได้กับบ้านจะเต้าไปเชียงกิได้เฮ้ยจะรู้ขมักเกตบอกกองสายกิสำลับละดาแต่จองโกตักเรียกจองนักเรียนไม่เออติดเตขดายเชลดอลปันปันโกยอดซอกขดายมาแล้วเงี้ยจ่อรอมาเมื่อดังเรื่องจ่อมาแต่หมอปันทันลูกครูกำเพยขยมเน้นไปเชียดมุ่งจะก่อนใส่ลูกครูได้ปันขยมเมนละเมลคนเนี้ยขยมดังอะไรขยมหนึ่งช่วยลูกครูลูกครูเตะปลองจ้อมันไม่จำมือขยมขยมเธอไม่จำเธอตามขยมขยมหนึ่งช่วยลูกครูลาเลบอกสะบอกมากรูนตำขณีแปลกระพูนังอ่ะให้จังตื้อวงโกยดังจะไปซองคางเชียงปลองขณีเตะแต่บ้องสมาขณีบ้านเนี่ยเนาะห่อเวลมาดอกกันอาจจะไปตับมวยมาจมกันเลยไปเลยนั่งเลยไปมกนั่งมาจนมือหลอดเคยเนี่ยปันครูมือเคยบ้านกุยจมกันไปเลยชอแล้วไปมกครูนั่งดันจะไปมวยได้ดันไปรัวสมาคเนี่ยถ้าปันปันดักสายจะไปมวยปัดสายปันนั่งยังนั่งไปยังทายจะไปมองได้เงยสุดับปันดักปัดครูเคยยังปันดักตามมวยปัดเนยตักสายบุญยังเถอะการปันรัวล้างปันรัวล้างปันรัวล้างปันปันดักมวยปัดไอ้เนี่ยครูเนี่ยปันดักมวยปัดตามทิพย์การปันรัวล้างทิพย์ประดักประดักเนื้อซอตักสายมวยยีปีปรัวปรัวเพลงตะปันประจอชิมวยปรัวนะไอครูไอคางก้อนสายเนาะโดยจะสาบอเลียบบัดปรัวหอลิงเงี่ยมาเมื่อครูเธอไม่ก็ปรัวมาละอู้ประดักสายจะไปนะอันประดักตามสันประดักสายมวยปัดดึงเตอร์ออนสำเร็จลานกระเตะกระตากระตากระตาประดักมวยปัดติดดึงเตอร์กระตากระตากระตาประดักมวยปัดดึงเตอร์กระตากระตาประดักออนเนื้อซอกสายมวยเลนเมนแบบเลนเมนบอดดังอย่าไปมตอนจอบพ้องแสบปวกบอมมาแตะคอนะมั้งโอ้ยไปขมิ้นขมิ้นที่อาอุดแล้วแตะคอมาเนี่ยมาได้มาเนี่ยมาเชิงมาเนี่ยมาได้มาเนี่ยมาเชิงสลับเพลียมได้แต่นั่งติดอังติดสายอ๋อโยมเมื่อกันได้เอาไอ้พอเพลียมเพลียมแต่ละเมลคนครูอัดดังไอ้โยมเมื่อกันได้วิ่งจังอ่ะบานกิธามันบานเต้เนี่ยนาเพลคนครูนี่วิ่งเนี่ยทุ่มเทงนะไอ้เรื่องราวเมียนจานผมพอดเนี่ยได้ละเมลคนครูนั่งไปเตยเชียวเนี่ยโดยขนมเรื่องกับตีแมงกะลาตตีปนีเนาะหลบตาบอไอ้ใส่แต่สรองสัตว์ลงตะใบเนาะก่อนสไตล์เนาะมาอังปูเนาะมวยกระดอนเนาะมวยสรองใจมาไปขนมตะหอยดอลเคยปูหอยนั่งก้นกระดอนนั่งก้นกระดอนนั่งวิ่งเงียบไปดักเพลิงจะเอาเอาก้นกระดอนจะเอารู้เลยปูนั่งรอจมในยาฮาเอาปูนั่งเอาไปจานเชียงมนุษย์นั่งปูเอาไปต้นคลางเชียงก่อนสไตล์นั่งรู้พอไปตะมาเฮ้ยละเมลคนเนาะมั้งนักเคยนักเคยดาวแต่เปลือกโคลนไอเชียสรูดบัวตลอดเต็มนักโกวิ่งบานเฟื่องสักเอาไอ้เกย์ยอลครูดังเตอร์สำลับถ้าลครูนั้นมันเอาเปลือกนั่งอันเต้การที่ช่วยสังครูอันช่วยสังครูสัตว์มุ่นช่วยสังครูกระดอนมุ่นปัวมุ่นอันจีมนุษย์จะโกนสักลูกมันเอาเปลือกนั่งอันมุ่นเต้บ่ายจังเธอสำลับโลกเจ้าเมียในหน้าโยมตีบมพดเนี่ยสำลับมันเตอร์สำลับลครูนั่งไอ้สำลับสักนั่งเจ้าดักปูตัวละสอบทั้งทำเมาปีนั่นนังไอ้ยืนมาลกุนนี่ขนมแมงกะลาตีปนี่ยัยจังไอ้ขนมอ่ะซอสาหาซอสลักขมายเนี่ยได้ยืนมาลกุนครูมันได้เคยยืมร้านนี่ขนมกบวัดอ่ะซาขมายโยมบานดังเลื้อยปีได้โจดำดันเลยเนาะปีได้โจเมียได้โจยอดเลยเนาะฮะเบ่งยิงปีได้โจเมีย
ปิดดามเนนเมียหนึ่งเนนไล่เนนเมียเจนปิดสระสำราญจ้องแต่บัวเรียนในกระปงทมในวัดเตรียและสระบรายจะมวยเนนไล่เรียนเรียนไล่กับนักขบอดลวดโยกปีลูกรู้ลวดโยตัวเรียนเจ็บแปรกลาจิกรุ้ยรู้ลวดห้อยตัวเรียนในคางพนมจีพนมเลืองอ่ะไอจังตัวบานเรียนปากแก่แมนเตนตัวขบอดเจี๊ยดแต่หม่องปากกอปากกาตัวมาไวล้มแต่เตะการปุชีดำใบโยโยนนาไอจังลูกรู้ดังท้อเนนไล่นักขบอดตาไอจังก็ปังเรียนเนนมีไอเจ็บไปเจี๊ยดตกตลเนนไล่นอกิสักเตอร์กิตังโคลนจิปไลกองจักดาวประมูลตัวละฮอตดอยโจยังวานะย่อมาไวได้จะเทนีพนมเป็นไวอัดบานในนาตีบัมพอดวินเนี่ยครูนไอ้เนี่ยตีบัมพอดยงกันนะรำมลคนครูขบวนคนครูตีบัมพอดวินเนี่ยอย่างนั้นอ่ะให้นายขนองประจันกรุบลูกครูปราบลูกครูท่าตลาดนึงเบอร์เหมือนตอนดอลแวงกำบังไอ้ซ้อไอ้ทอดจะเป็นลูกครูเตอร์ขมายจะเปลี่ยนลูกครูเดี๋ยวดอลแวงไอ้มันดอลแวงโดยจะคณีได้บางแต่นั้นกตาบานได้บางคลาดดอลจะบางหอยเตยนะตีบัมพอดมันจูบตกจูบลำบากจูบแยกขนาดยงกันนะรองตกลำบากขนองสายเรื่องนั่งอ่ะนั่งเมาปีไอ้ทำเมาปีพลิกบันดำครูมันเชื่อเปียครูเมียนจานนะตั้งตีเรื่องตะรอมการอมขนองอ่ะซอสักทำไมก็จังได้เกท่าเอาต้อมเบลือสำเร็จให้กับเอาฉลาดกับเอากับเอาสูนอมกับเอาตือประเดสันธาระเดะแต่จมูกไอ้มันสตาร์เจตระงตือดอลจังหอยตีบัมพอดวินเนี่ยมันก็รบคนครูนั่งวินเนี่ยหากนั่งยังเคยง่ายไอ้ได้โจมีได้กรุบกลุ่นครูเถื่อกายางล้อที่บัมพอดลางเชนเดโจปราริกลางเชนเดโจเมียกาเปียสระขมายเมียนเพียบระบายระบายตัวละสับไงนั่งเนี่ยกรุบกลุ่นครูไอ้จังได้โยมเนี่ยจะปฐบราสัตดาวิสาทาลูกครูเมียนคนจังบานยังนอมขณีเถื่อบ้อนจำรานประชนประเกินโลกเกธายังต่างอ้อขณีเตยกรุบแต่ตามตัวเนตีระบอยังอดทานเนี่ยเปย์ยังเตยกรุบกราบแต่ตัวโลกนิมนต์เตยนิมนต์มาเอากราบแต่ตัวโยมนะไปโจแกมันเนี่ยโจบัมราคางี้กับไปกับปอกไอ้กับเอาไอ้เมียนการละอูการละตอมไอ้เจ้าช่วยบัมราตือฮะให้มันจะเป็นนอติดสาวเตสสอสายยะโลกสดายโลกปัดได้เปี่ยโครดเครียดอ่ะไม่ก็ได้สตาร์ทโยเปี่ยโลกได้กรุบปริจารยายะเจ้าจะบัดได้จะบัดจึงสนุกบัมรองจองกระดามจึงหันวันจรสอบแบบยางสักกายจังสปอกกะหันอ่ะประเดกหายะแต่ตัวโยจำแนกไปเชี่ยเป็นโลกปังฮับปังเรียนมานั่งกับไม้วินิจฉัตรบัตรชายชงายบัตรบองเตยตัวใบกับปีใดกาซอขบวนฉบับเนี่ยกิธาปดครูกรมตรับฉบับครูอโยไทยดาซากาปีจังเตยบ้านไงเนี่ยเยิ้งกระรบพารุมลึกนักก้นเธอบ้านจำรานประชนประเกณฑ์ดอลประครูจำรานประชนในกิธาโกนซาเมียนกัดตะยุใบยางปีมวยในจักรตะยุบ้านดอลโกนซาเดินเนินวัดดอลตัวละตั้งเราเปรตเลงจึงหันวันจนนั่งในจักรตะยุยมนะไอ้กาละกาตะยูก่อนเสนอชงายชงายอยู่ๆมามาดองนอมคณีตมนุกบำรองจองประดาบานนี่บานนุมาประเคนจังเตอร์ไอ้จำนายตีใบปากกาสนะกาตะยูเทวบนปากกาโดยไงนั่งหาอุสตะเตวดาก่อนเรียบเตสนะหามาอ้อให้เตวดาช่วยดังช่วยลือถ้าก่อนใจกิมีนทอกาตะยูวะกิสมขมาโตเปี่ยไปกับพ่อคอชกองกับมอจวบกรรมจวบเปียแต่โลกคางมกไอ้เกบานเทวประกอบแต่ดอยกรรมใบตีมวยนกเกหาธาอายุวัดเกหาธาชีวิตมหากรรมบานดอกดักบอสบอกจำรานประจนคือสาวตักเทวจิบัตรลูกรัวในบอสบอกนี่ชื่อตำนางทานสู้ก่อนใจสะกุลตั้งไฮดักเลือบอสบอกชื่อนิมิตรูปตั้งไฮลูกครูล้างทานสู้โยตักแต่เชี่ยมาเลี้ยงดอกลูกครูนิมิตรูปเอาลูกครูบานนะเพียบแต่เชี่ยแต่จุ่มดอกดอยสบู่ก็อบเลี้ยงจมเรียนได้เปิดบาปสอบย่างได้ลูกครูฝึกหัดฝึกเรียนสะคานการเงินลูกจนการหมดทุ่มหมดโตถอยลูกเมียนปฏิควาคังคลาไอคลานั่งกับมอยเมียนลูกเมียนบาปกรรมยื่นเลี้ยงจมเรียบบาปกรรมระบอลูกไอ้อไอจังเตยบ้านเกนิมิตรูปดักบอสบอกนั่งเกี่ยหายถ้าชีวิตมหากาชีวิตมหากรรมไออายุวัฒนกรรมนิมนต์ประซองแจงมาเผยผมเปิลวอดพร้อมแจงสมาชิกในขนมตีนีโกนเจ้าสกุลครุบมาจะทานมาจุ่มร้านแปรประดับเอาโลกสนับการนานโลกสนับถวยประชนโลกบานแวงฮะให้มวยเตี้ยนนุปเตียนกรรมนุปเตียนกัจถวยบอลออฟสต็อปจีมวยขนมจีบัดแต่รู้นั่นในช่วยเก๊กช่วยยื่นเอาสกอลเก๊กเอาสกยื่นบานยื่นถวยเตี้ยนเมียนเพื่อเจียเมียนจึงหันบานจนจุนดอนเนี่ยใครครอประกันดอนประซองจุนใหญ่จุนตายกวาดหอบกวาดบริโภคดังใบกวาดเมียนอายุแวงเบการนากวาดเมียนอายุแวงอายุแวงยังตลบมาครูนยื่นเนี่ยถวยบอลในบานแวงวิ่งไอ้จังประกันมาจากประครูจ่าติการนั้นช่วยเก๊กบานอายุแวงบานสกจำร้านอายุแวงยังบานมาดอนประได้จะประกันวิ่งดอยซาบอลในยื่นถวยออฟสต็อปจีมวยช่วยเก๊กช่วยยื่นโดยจะเคยมโนลงตักยื่นช่วยเก๊เปย์ยื่นลงตักเมียนก็ช่วยยื่นวิ่งเปย์ยื่นชื่อการอัดบายเมียนก็ช่วยยื่นเปย์ในเปย์เก๊อัดบายยื่นช่วยเก๊เปย์ได้ยื่นอัดเมียนก็ช่วยยื่นวิ่งแจกแต่รู้เรียนเมียนชีวิตนั้นโยมนะบ่ายจังเคยท่าอันในซองในบอลจำร้านประจุนนั่งบัดเบาะสายเวงชงไงที่บานชรานนะการนาบ่ายยื่นเมียนทอกัดติญูปปันเนตุตีนาเตวดาระแมงไทยดาซากาเปียปกุลมาจ่าโยมยึดปุตตะบอระสัตซอมสลบจูปเตะแต่นั่งซ้ำปฏิระบอบบอลนั่งสมบัติระบอบบอล
เงียบเตะสามปฏิการลางมอเมียนเงียบเมียนมัดแพมระคลาสัตตะละอ้อละอ้อเมียนโกนใจพายถึงด้านสัตตะโกนละอ้อเมียนแซ่กว่าแซ่ละอ้อประกอบด้วยทอการติยูอัดจูปีอัดจูปัสสอบบรอเต้ฮะให้อารุกเชะสามปฏิมันเมียนจึงเงือปิดเบียดเบียนลายตัดเทสามปฏิเมียนตัดเทโยดังเฉลียวฉลาดเฉลี่ยเรียนฉาดแจ่ฉาดจำเฉน้ำฉาดบานคลายยินอภัยที่จะบันดัดไซเลียสามปฏิเมียนจารยามีระยินละอ้อสกุลสกุลซอมซุนสนมสนวนเกสลังจะโจจัดเกอนัดเกอโซกิเลกิตมการกิตมลาสะยูโอ้โพแกสามปฏิเมียนตรอบสมบัติมันความมันกะละเจตโรสตะตัวเตียนเมียนบานเตยกลายนาเตวดาตามทายดาซามันตะปนอเตียดซาวกาลสมบัติกาณาได้สกมีนสังเครียมจำบางแรงจุลเกมันเอาแต่กาดนิยมนะกะเตสมบัติเก็บบัตรพลอยบุญเจ็ดนรุ่มมวยแปดมวยเดรชานมวยอาโซระกายมวยสมใบเมียนปาสปอก็เกมันเอาติดหากาวีซาเตยได้เบเนะเมียนคนเมียนทอกาติยูขนมขลุ่นเจ๊อดเอาปาสปอร์ตเอาวีซาเตยนรุ่มเตะเก็บบัตรเจ็ดใต้พลอยบุญนั่งกำจ้องต่อว่าเฮ้ยอุปธิสมบัติการล้างแรงควะแรงควันแรงคล้องแรงคล้องแรงก้อนแรงวีบอวุชกูดหายโยมไอจังโยมเย็ดจะปวดตะบอระสัตเตสะสมบัติการล้างขนมประเทศนาเมียนเพียบแต่เจ้าแต่จมเมียนปวดตะศาสนาอาเฟอร์บอลซอนเตียนจอบในไซจมูกขี้ต่อตื่นเตียนจังได้ไอจังเย็ดโยมจะปวดตะบอระสัตเตยมุนนึงไปจอบไปทอเตสนาพยมประกาศนาธรรมาเพียบก็มันพลิกดอลบาสะสังวัตนงบาสิกามาแต่ได้แต่กอดแต่งแต่บานช่วยตำนกบำรองดอลพยมประกาศนาธรรมาเพียบเชื่อเรื่อยๆระหดเมามันแต่ปนอติดสาวกาปีประมันเนี่ยก็บานตะตูลก่อนนะตะตูลดำนังอัมพียมมิสโซนราในสหรัฐอเมริกบานเมียนตะเทียจิรัตลาดักนอมพุทธบรสัตดังกิโจจับเมียพอลกอสังกัดพยมประกาศนาธรรมาเพียบนั่งปีโปรธาพยมประกาศนาธรรมาเพียบนั่งไวกอดอ้ายวิจักปุกพอยไอ้กระปงกอสังในพนมเป็นนั่งไอ้จังตอนบานจักครือที่กระปงกระโมกระติดทมอไอ้กระเมียนสับรสจนโจจับเมียพอลเมียนจีโฮไฮโดยเช่นเนี่ยได้โจตามยมมิสโซนราโนเมียนอุบาสิการอดเสียงนั่งเควินพร้อมจังบอดจำนวน$100อุบาสิการอดสะนั่งมวงร่มจำนวน$100อุบาสิการอดสะนั่งมวงร่มนี้ได้บานประวารณาปัจจัยบุญจำนวน$40ให้อุบาสิกาซีนวนผ้าบานโจลกอสางก็จำนวน $40ได้ไอโยมอุบาสิกามอมรอดก่อนนะฮะมอมรอดบานโบเจปทอเตสนาจำนวน$5ได้ไอจังโยมเย็ดจะปตบรสัตว์ประคนมาจากรูปองมินปัฒนาปอนาประยาวนาสมบัตินาก็สมเลิกล้างกองกามหากศรในประเกณฑ์ประคนมาจากอัตติตาปัจจัยอัติกาวอดรูปองขนองแดนใดในสกอลกรรมปุจจรสเจปิเซสัมได้กระซองกระริษเนี่ยพรายละใบละใบจำนวนจุนนาทวดตัดอมสูลวีแอมบูโปโอจรุปนสัมเพจอิวตุตตาอานจะดามได้โลกบานต่อสู้โบเจปนิจิวัดดามใบบอปะฮะจิตศาสนากาปีศาสนาชีมรดกเอายังมาปั่นเนี่ยประเกณฑ์ทวายกศรนี่ดอลอัตติตาแปรมหาสัตตรยาสัตตรสัตตราสัตยานีวิริยชนวิริยนรีโบเจปลีจิบัดดำใบบอปะฮัดกาปีจิตเมียนนาตาเนตาเคลียงเมืองเมียนเนตาตะบองกุญยงจิดำช่วยอานโมตันีกสอลพอลบอนนี่พร้อมแจ้งยุติชนดานปลีจิบัดโบเจดำใบกาปีดอลโตรณะเพียบแดนใดขมายโบเจปลีจิบัดเนยไอแคดเรียบเฮียตามประตูพรมแดนก็ได้ยุติชนดานกำปองแต่ชอเชิงเนยก็ได้กสอมาจตัวกากสอลพอลบอนนี่ตำลังรถตำลังอมนายคลาฮานกาปีมรดกแดนใดขมายทัดเทเจกาหนึ่งเรื่องตังต่อระหูตือไอสังกุมตีขนมสมัยอ๋อโลกครบกระทรวงครบสถาบันสำได้ไอ้ดำโลกจุนเตี้ยสำไรกิจการเงี้ยต่างหลายต่างปวงประกอบได้สุเพะวินิจฉัยหนึ่งกับเต้บันเด็ดปูปูโยมเยียดจุดปนตะบอระทัดประคนมาจากครบปองเมียนประใบดาซองแคบบัดดำบองจะดามโจซอกขนมกับปนตะศาสนาบอเรโบดอยประจุนนเมียตีเคียยุแวนยืนยูกับไม้เมียนโรคเกียปิดบิดเบียนมัวไม่พยาซันอ่อนครอลายประคนมาจากเยียดโยมเยียดปนตะบอระทัดมาช่วยคณะช่วยคณะช่วยลีช่วยไซน์เลือกตกเลือกด่าเลี้ยงจานเลี้ยงชนางเลี้ยงปันเลี้ยงแป้งจัดปลายปลายเชิญเนี่ยดำเนี่ยสลอสลอกแทนประหกบัลบิเจงแตงจ่าแตงเขมรเชียบเยี่ยบจ่าเนี่ยควาควายรถตกกำราบเยี่ยบกำราบประซองปัฒนาประย่อยนาปอนาโจสำไรต่างอ้อยยืนต่างอ้อขณีจีโกนใจเฝ้าสันดานเพียงลีนส้มเลือกลางเนื้อมารีมได้ดอกประซอบประนอมประกุมดำใบประโมลกองกามหากระซอในประเกณฑ์ประครูประมุติตาลดสดซึมพอนะประเกณฑ์ดอกประคนมาจ่าส้มไอ้กงบานเชียบมันลบดอกโกนใจอ้อกาเชียงวังต่อเติมเชียบมันลบสำหรับโกนใจในขนมแดนดีดำบอลวัดตะลอนในฟองกระโดเชียโกนใจปุตตะบอระทัดเนื้อไอสารรถอ่ำเล็กแตงแต่เมียนกระรุบเมียนจึงเนื้อโบเชียจัดตกโดเชียลูกครูดอกอ้อจานนะแดดบานช่วยตัวตรายบังฮันเพลย์ดอกโกนใจจำนวนใครไอจังส้มประคนมาจ่าเมียนประจันนเมียตีเคยุแวนยืนยูกับไอเมียนรูเคียปิดบิดเบียนเด็ดดำใบเชียบมันลบดอกโกนใจถึงอ้อขณีปัตนาพยมประกาศนากระสมเลือกลางในบอลกระซอและพยมประกาศนาบานเทอ
ตั้งปีทอมาเตียนเชียงดอกชนำมาหอยนี่ก็ได้อานิสงกับท่านเตียนอานิสงได้พยมประการนาบานกอสร้างบนเซ็งเซ็งก็เลิกประกันดอกประกันมาจากประครูประมุติเต้าสอดซึมได้สมประกันมาจากตัวละนโมตเนียพร้อมเตียงประกันดอกประกันมาจากครุอังจุนยิ่งโยมจะปตบอระตัดอานโมตเนียตัวยกกองกามากสอนนี่เตียงมนุษย์เตียงเตปดาช่วยไทยระสาเนื้อสอกสบายจับไปเป็นนิโตเรียงตือประกันมาจากยิ่งโยมพัฒนาอย่างนาอย่างนาโจสำได้โดยสิกได้พัฒนากาสำได้สนมัตจอบเอวังខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា